선물은 선물인데 큰 건 아니고. 상관없어요. 뭔데요? 줘봐요. 미리 말해도 같지만 징표랄까 뭐 그런 거 아니고 특별한 의미라거나 그런 거 부여하지 않아도 되고. 알았어요. 그렇게. 몰랐으면 지나갔겠지만 알고서 가만히 있기도 그렇고 또 딱 때마침 시간도 잠깐 났고 그래서 그냥 산 건데 아무리 그냥 별 의미 없이 산 거지만 또 너무 별거 아니다 싶으면 당신이 좋아하는 전당포에 갖다 맡겨도 상관이 없고. 지금 땀 흘리는 거야? 실내가 더워서. 아 줘봐요. 여자한테 선물 처음 줘봐. 뭘 이렇게 떨어. 반지였어? 당신 얼추 맞겠다. 엄지엔 꼭 맞아. 그건 내 거고. 어? 커플링이었어? 당신이야말로 남자한테 선물 처음 받아보는 거요? 이런 건 뺏는 게 아니고 좀만 기다리면 이렇게 껴줄 텐데. 뭐야 모태 솔로라는 거 후라이 같은데? 말해봐요. 이런 거 어디서 배웠어? 이렇게 사람 설레게 하는지. 줘봐요. 나도 할래. 고마워요. 내가 본 반지 중에 제일 예뻐. 안 뺄 거야. 평생. 빼도 되는데. 무슨 일이 있어도 당신 기억할 거니까. 이 순간처럼 매일 바라보고